ឃើញបញ្ហារបស់តុងជော်គឺធ្ងន់ធ្ងរជាងបញ្ហាពួកអាម៉ាត់មុនគីទីខ្ញុំមិនដឹងទេគឺខ្ញុំពីមុនហើយជិញនឹងយានសារពិភាក្សាពីកិច្ចការនេះខ្ញុំនៅក្បែរគេខ្ញុំប្រាប់ពួកគេថាបញ្ហាពួកអាម៉ាត់មានតាំងពីយូរណាស់ហើយតែសំខាន់លើមហាក្សត្រមានព្រះបញ្ញាញាណឬអត់ឲ្យតែមានព្រះបញ្ញាញាណយើងគ្រាន់តែប្រើសកម្មភាពលឿនបំផុតបញ្ជាឲ្យមេកងតូចម្នាក់អាចចាប់ពួកអាម៉ាត់ញាត់គុកទាំងអស់ប៉ុន្តែរឿងហាមេតបនៅតាមបណ្ដាខេត្តចូលមកជួយព្រះមហាក្សត្រគឺមិនបាត់ជាដាច់ខាតពីព្រោះនេះជាល្បិចនាំខ្លាចូលមកដេញចចោតែហើយជីងមិនស្ដាប់គេយល់ថាយានសាវជាមន្ត្រីធំ4ចំនួនប្រកាសជាមានការយល់ដឹងជាខ្ញុំចោះលទ្ធផលតបស៊ីលៀងមកដល់ហើយជីងស្លាប់បាត់យានសាវរត់បាត់ត້ອງជាប់ធ្វើបាបមនុស្សដំណាក់ខាងក្រោយហើយព្រមទាំងធ្វើបាបប្រជារាស្ត្រហើយកាលពីមុនបើពួកគេស្ដាប់តាមសម្ដីរបស់លោកប្រកាសជាគ្មានរឿងថ្ងៃនេះកើតឡើងទេប្រជារាស្ត្រត្រូវសេចក្លៀនជន់អាក្រក់ធ្វើប្រទេសដាស់ទឹកដីបែកបាក់ប្រជារាស្ត្រវេទនានេះគឺជាលទ្ធផលដែលពួកគេមិនស្ដាប់តាមសម្ដីរបស់ខ្ញុំគួរឲ្យស្ដាប់អានណ៎ណ៎ណ៎ម៉ណែម៉ណែម៉ណែបាទមើលបាទទៅចុះអរគុណហោលក់ទឹកលក់ទឹកអែម៉ណែយើងត្រូវការឆៃឆេរយ៉ាមិនដែរបាទទៅចុះរូបរបស់លោកគេយកមកដល់ទីនេះហើយខ្ញុំក៏ខ្លាចជាអ្នកទុកដោយលោកដែរប៉ុន្តែក្បាលរបស់លោកមានតម្លៃរាប់ពាន់ដំឡឹងក្បាលខ្ញុំមានតែ50ដំឡឹងទេអូសំទុះក្បាលខ្ញុំថ្លៃពេកក្បាលលោកថោកពេកលោកបងមើលទៅភូមិភាគកណ្ដាលមានគ្រោះរាំងស្ងួតមិនបានទទួលផលប្រជារាស្ត្រនៅតំបន់នានាពួកគេលក់កូនដើម្បីស្បៀងអាហារប្រជារាស្ត្រខ្លះដើម្បីស្បៀងកន្លះទៅគេហ៊ានផ្សងគ្រោះថ្នាក់ក្បត់នឹងមិត្តភ័ក្តិរាជការផ្ដល់រង្វាន់សន្ធឹកសន្ធាប់យ៉ាងនេះយើងទាំងពីរអ្នកខ្លាចទៅជាសត្វប្រមាញ់របស់ប្រជារាស្ត្រហើយនិយាយត្រូវពួកយើងមានកិច្ចការសំខាន់បើស្លាប់ក្រោមដៃពួកឆ្កែបម្រើនេះពិតជាគួរឲ្យស្ដាយពេកហើយយើងវាងភូមិមួយនេះរកកន្លែងសម្រាប់ទៅតមកទៀតយើងធ្វើដំណើរទៅពីទីនេះគឺចិត្តភ្នំឡុងសានឬថាបជារាជនៅទីនោះមិនស្ដាប់បញ្ជារាជការទេគឺម្ចាស់ការខ្លួនឯងឡុងសានឯងតើទីនោះមានស្រុកតូចមួយឈ្មោះស្រុកឈិនកៅទេដូចជាមានយើងទៅទីនោះសម្រាប់អេយូឯជាតាមកទីនេះមានការអីសំទុះអ្នកក្លាហានតើលីប៉ស៊ឺនៅទីនៅអញ្ចឹងសុំលោកប្រាប់គាត់ផងថាអ្នកទូតដែលធ្វើឃាតតុងជាប់បរាជ័យឈ្មោះឆាវឆាវមកសួរសុខទុក្ខគាត់មកទៅបើសិនជាយកក្បាលរបស់ឆាវឆាវចូលរាជធានីរាជធានីនឹងផ្ដល់ប្រាក់រង្វាន់1000ដំឡឹងនិងតែងតាំងជាស្ដេចត្រាចមកទៅត្រូវហើយនៅមានចៅហ្វាយស្រុកចុងមៅគឺលោកឈិនកុងគេមកជាមួយខ្ញុំដែរបើយកក្បាលឈិនកុងចូលរាជធានីរាជធានីនឹងផ្ដល់មាស50ដំឡឹងឡំលីមានគេបរលោកធ្វើអញ្ចឹងបាននេះថាម៉េចម្ចាស់ទីនេះឈ្មោះលីប៉ស៊ឺគឺជាបងប្អូនធរពុកខ្ញុំគាត់មានគុណធម៌ណាស់មិនក្បត់នឹងមិត្តភក្តិទេផ្ទុយទៅវិញបើខ្ញុំប្រាប់គាត់តាមត្រង់ពីប្រវត្តិខ្ញុំគាត់ពិតជាគោរពខ្ញុំវិញលោកជឿជាក់លើលីប៉ស៊ឺដល់ម្លឹងមែនទេខ្ញុំគូប្រាប់លោកថាទោះជាខ្ញុំមិនជឿខ្លួនឯងក៏មិនអាចមិនជឿលីប៉ស៊ឺដែរថាបងទ្វាថាបងទ្វាបងទ្វាក្មួយប្រុសក្មួយប្រុសអំប្រុសគឺឯងមែនអំប្រុសឯងក្មួយប្រុសគឺខ្ញុំខ្ញុំគឺអាឆាបហឺនទេវតាពិតជាមានផ្ទៃមែនឯងមិនទាន់ស្លាប់ទេពិតជាប្រសើរខ្លាំងណាស់គឺឯងមែនណាស់ប្រសើរណាស់ឯងមានដឹងទេតាំងពីបណ្ដាតំបន់ខេត្តស្រុកគឺសិតតែមិនប្រកាសតាមចាប់ខ្លួនឯងឪពុកឯងបានទៅផ្ទះឈិនលាវគេចខ្លួនទៅហើយខ្ញុំបារម្ភពីសុខភាពឯងតែជប់តែថ្ងៃណាអំប្រុសនេះគឺចវាយស្រុកស្រុកចំមើឈ្មោះឈិនកុងបើកុំតែបានគេជួយខ្ញុំខ្ញុំប្រកាសជាស្លាប់បាត់ទៅហើយអ្នកក្លាហានបើសិនជាគ្មានលោកទេអាល្អិតនេះគឺមិនអាចរស់ដល់ថ្ងៃនេះទេសូមអរគុណលោកហើយអំប្រុសអំមានគុណធម៌ខ្ញុំសូមគោរពលោកអំដោយស្មោះឆាប់ទៅមក
จนในขนมเจอเอาเลือนมาบ้าสมชื่นบ้าก่อนเช้าต้องออกขึ้นนี่บ้าสำหรับชุบกาแฟภายในกำดังสราเตรียมยกอาหารการเช่นหมดต้องออกบ้าสานะอมรักช่ำเคลียนพ่อหรือเงียพ้องช่ำคันพบอาหารปีทั้งไงจะเฮ้ยอาล่ะนะนี่คือจะเตะบอกไอ้เฮ้ยไอ้สนะเนื้อตีนิสันเต๋อจำเรื่องนี้ก็หลอกหัวเต๋อจำเต๋อเว้นก็มันยืดเปรย์ได้ล้อมเตะอาสราเฮ้ยชอบจะติงสราละอ้อมันแทมโตขนมพุ่มติงสราละอ้อบ้าบ้าบ้าเนี่ยอมรักไอ้แล้วนี่ก็ไหลนะก็บัดประกาศตามจับของพวกช่ำตั้งปีเนี่ยได้บาสันเจนเออร์ครองจำนำปลุกเกมมินาดาจังบางพระอังวอนจังประกาศจำนำครูท่าต่อละอมเฮยอมพระพวกช่ำอัดผักสาตีกรอนแต่หกใบใช้เติมบานเฮยมันก็ตีไอ้จุลเจ็ดผักสาจียงเกไอ้มอตินี่ปอดเมียนสายไอ้ผักคือมันก็ตีเรื่องติงสรามันอ้อยปลุกเกเติมนู่ตีอมจะติงจะครูนไอ้นะต่อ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 จกลงเติมจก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 ตีนี่ตีเจ้านะมันผักสามันก็ตีเออบ้านอ่อยเลือนล่างชอบแต่ดักสัตว์เลียมออ่อยเลือนล่างมาแล้วให้มึงเตอร์มึงเตอร์อืมเสียล่างไม่ลืมตีสำเร็จเลยเนี่ยมือแต่ปุกี้จังสำหรับยังแต่ปีเนี่ยหายยกกับบาจีแต่ยกประรวนหายกลายท่าองค์พระบาทลูกมีคุณธรรมเหมือนตีสกจิตมันจื้อขลุ่นไอ้แต่มันไอ้มันจื้อลีปอสื่อตีช่างบ้านในยี่ปีนี่เหม็นแต่ลูกกับบ้านในยี่ท่ามีนกีดดับใบสบิงกะหลาเต้าหายกับบัดน้ำมันแพ้ปัจจุบันนี้จิตมนุษย์ปีบะสมันนะเจ้าบ้านในท่าลีปอซื้อเจ้าภูมิติงสระเชื่อดอกกาเรียกกาปรับกองท็อปและเบจับยืมเหมือนตีประกาศจริงจังฮะบ้านจังทั่วยังไม่ตื่นดำเนินการนี้ต่อไปยื่นมีแต่ประตูสลับปล่อยยึดดำไปรมดอกคลุ้นแต่ปนสำหรับไปสำหรับไอ้ปู่ไอ้เตรียมหายนู้นรวยอะไรจำบัตรสำเนียงรวยหายนู้นรวยอะไรอ่ะจบโชว์ตัวมือสั้นมังเตอร ยืดสับมาประกำเฮ้ยยืดสำหรับมนุษย์จะล้อมเฮ้ยพวกเกมันไม่สำหรับยิงตีคือจังสำหรับชรุทั้งหมดสิ่งที่สำคัญของเขา
Mentor. Dương sao mà bắt cầm hơi. Dương sao mà bắt nụ chờ lòm hơi. Phụ kê mình mới sẵn lập dương tiên. Cứ chăng sẵn lập chứ rút. Mừng tơ, lúc nó chỉ sang sai tràn bị hơi. Bộ dưỡng ba sầm lạp mà nụ lỡ, bộ dưỡng bật chạc rõ khẳng nó. Đồng nạc cả này dùng sóc ban phải giáo dạy tư. Chạp rút tên à. Tây dưỡng. ตามเพลินนะมันอาจจะตามเพลินทุกทีเนี่ยจังสำลิงใช่ไหมสำลิงกูไม่พร้อมไอ้เหนื่อยนะลีปอสึนั่นเวน่าจับรถตึ้งมวยมังตาอู้ไอ้ทัวร์ซวยนะฮะ มวยมังเตอร์ได้ปู่ไอ้จองเตอร์มวยมังเตอร์ได้ปู่ไอ้ทัวร์ไซไอ้จองเตอร์น้าเฮ้ยเฮ้ยมวยมังเตอร์ไอ้ขโมยทัวร์ไซเฮ้ยอ๋อมวยจองเตอร์น้าอมโปร ประมาณไงนี่สถานการณ์ต่างๆพวกกองทัพรกรุกกลายบาพวกเชื่อมในที่นี้มีแต่นอมตุกดาลอมโดยใช้พวกเชื่อมแต่วิ่งภาษาเชียงมันบานตีอมติงสารละอมหอยเนบเตียกระปงแต่สำหรับจุลทวีมหอมนะยุคนี้ยิงเตอร์โฮบไอบานใช่ไหมฮักไอบานใช่ไหมเตอร์แต่สวังมันเนี่ยก็มันไอเตอร์วิ่งบานได้เอามาบ้าเฮ้ย ลีปอซื้อจีเน็ตมินกุนช่วยจุดวัดบาดยิงก็ชิบมันหงมินกุนถอนนะเตาหอยก็ชิบบอมปอนทอระบาดปกหลุดติดให้ก็จะอมพระระบาดหลุดได้เตาหอยพวกยื้อสำหรับมนุษย์ได้ขมิ้นตัวปีในครั้งครัวซาลิจิ้งดับเนี่ยเฮ้ยให้ได้บ้านเชื่อสำหรับละอมลีปอซื้อติดก็ได้ซาชุลสำหรับเนี่ยในขมิ้นตัวปีโดยฉะนั้นจีสมาตรีจิ้งจึงรื้อลูกจ้องยัยทำไมลูกกึศมือตื่นบาลีปอซื้อตัดดับเตะวิ่ง เคยมนุษย์เชียงดับเนี่ยเต่ายื่นสำหรับเจ้าแต่กวัดมันอายต่อสลับมันคั่งให้มันน้อมกำลังตามสำหรับยิงเตี้ยเมียนไปสำหรับกอดตี้ตึ๊บบังจับจุดแต่งนี้ลูกช่างมึงเตอร์ลูกปัจจุบันใจสองคนหายท่านตั้งสำหรับมนุษย์เตี้ยลูกต
ตาเนื้อขนมครัวระบาดลูกนี่ไม่ตาทอเต้เฮ้ยขยมสกจัดกระบาดกี่มันเอาเกี๊ยกระบาดขยมเต้ลูกจังยัยทำไม ระวังของเชิญยื่นประให้จะเตะเตวิ่งเฮาตาปุ่ยยังตนาเตอร์สกชินเก่าให้ได้ปีตีนี้เตอร์เชิญรู้เนื้อซาชงไงรับรู้อยู่ทีดยื่นคานหกจอกปีไงปียุบตาหายบาทเวดำนาต่อแต่ทีดยื่นประกาศจะเคลียร์ออกสลับฮึชมสมันถ่าเช่ามึงเตอร์กู้ชิมมนุษย์ดำมีมันได้สกาหายจังตลอดเตอร์วิ่งไปเจาะซับครูซาระบ่หล่อมลีระวังก็มรุทุดจัดคลังปี เนี่ยได้สลับแต่ให้มันอายรู้หลังวิทย์มันตีให้เนี่ยรู้เต้าเต้าตัวตู้พี่ระเกิดทุ่มก็บาดเจ็บจอมหอบหาดุยเฮ้ยบ่าวยื่นมันเตวิ่งก็สลับได้อัดในเฮ้ยเต้ายื่นอมปรมันเป็นจอมสำหรับอมตี คือสมัยการนี้ชินเนี่ยสำหรับก้นอัฐธรรมระบอมจัดทอก้นอัฐธรรมระบอมตัวเจี๊ยบชมสลับเต้าก็ชมมันอายแบบพลิกบานได้ชมนึกเนี่ยอมชินนิดชมชื่อจับนะบาสำหรับตาเฮยเนื้อแสนก็ถวยติดเนื้อขนมลูกยืนเนื้อมีนเรื่องทอกจิ๊บแบบนี้ติดหนออมโปรชมชาว หนึ่งซองสักจุนหลอกอมช่อมหนึ่งใบประหาจุนกบดสำอาดตึกได้ทั้งไงเขาเบิกกากช่อมบาดจุกจีช่อมหนึ่งพัดหลอกชี้สับเพลได้จุนหลอกอมเฮ้ยไต่ตังหลอกอมชี้สไลต์ตรังดาใบเอาเกี่ยชมัวร์บอกหลอกอมเต้าประจีริ้วตู่เต้าสโลลังโกรบกรุบขณี สนับสนุนบอกลูก มันโดนจีบมนุษย์เพียครุ่นตีคือโดนจีบเรียมหาขสัตว์ตัววิ่งฮะฮะลูกบังกงเจ็ดมนุษย์มันตีงตัวเรื่องให้ปิดบาสมาเรื่องทั้งไงเขาเนี่ยน่าอายประกอบบ้าง บานหอยสายรุ่ยเฮาไอ้หกบานเฮาขยมคันหกสายเชียงดอกทั้งไงมาเฮาจ่อลูกกําปูกิดไอ้ขยมกําปุงตายกิดดอกสัตว์จึงรัดดอกบอกขยม
ปุวีสดแต่มีเจ็ดมิตาให้ดึงมีคุณทอโฮแต่ลูกใบจะบอกบองวีให้หมดตามขยมเออตาให้ไอตู่กู้ไปเจ้าท่าชาวชาวขยมคลังเชียงจึงรัดรับบอลูกตึกตีตาเบตีโดยเช่นเติบท่าสบายกาจะบุกจะบอลเนี่ยคลังเติบไอหนี้ยิปจะทอคุณนัดทอเนี่ยตุนซอยเต้ากี้บอกบองเจ้าหึตาลูกสไลคร้อยเบตีลูกบังตงปีมุนนกนงกุกสรกจงมาลูกกูแต่ยกกับบัดกัดกบากชมดักจูขนกล้อบรรจุติกันเรียกเถียนนี่ดาวใบตะสมประปีตงจ้ายกหมกใจจะกลับปนะการปีมุนชมสมานฐานลูกกู้เจเนคลาหันเนี่ยโดยเช่นเฮยบ้านเจือขยมมันคลายสึกอะไรสลับบอกบังครูซาตันนั่งมาตามลูกปนแต่ทั้งไงนี่ขี้มันดังทางลูกคือเจ้ามันสมัครตั้งเรื่องมวยก่อจิตจนอักระบพัดหนุ่มที่ลูกบังกงบีโบราณหมอคือจนอักระโดยสมัครปุถุบดโดยปิดเจ็ดสมัครเจ็ดอักระมันเหม็นมือปีสมบ่อกล่าวไอ้ดังทีเราให้จีปีมาสั่นไม่ลูกมือขยมเข้าทหารแต่ทั้งไงนี่ลูกมือเข้าตีปนแต่ขยมเนื้อใต้จีขยมขยมมาได้คลายกี้มือเข้าตีฮึบานเฮยสายไอ้เขาบานเฮยสำหรับมนุษย์เตียงปลาเตียงใส่อ๋อเจียงดอกเนี่ยปนแต่ใบจะได้ลุ่ยอย่างสูงเฮ้ยตาชาวชาวกู้ชีมันใบหนาตึงตาเกจีมันลุกหรือก่อขยมสกจัดกบัดมนุษย์ขนงลูกแต่ขยมมันเอามนุษย์ขนงลูกกบัดนึกขยมดีสมในชาวชาวมุดจึงแผลดาวตัวตีแผลดาวกรอนใต้สำหรับครูสาลีตีต้นใต้สมัยชาวชาวกูอายสำหรับมนุษย์ในขนมโลกแต่งออกเกมิลบัญชาครูธนาหนังกุยคลายจึงต้องจอดติดบาสินจะเกมันสลับดีกีนังคลายเตอร์จิครูธนาเอาทุ่มมุ่งเรื่องไอเด็กชมมันสลับกีดำไปกำจัดมนุษย์อักระอ้อยมนุษย์โลกเต็มมาสลมิกชมช่วยกี่ทั้งไอ้นี่ชมบ่ายจีสำหรับกี่ตัววิ่งตาทุ่นจังตันเติร์ดีจังชมบรรคลายเตอร์จีมันรูปแปรรูปมันเตียงตอนเตี้ยชาวชาวขมิ้นกุนทองแต่ชมมันอาขมิ้นกุนทองตียังสำหรับก็สำหรับตึงนรีเรจทัวไอติน้อมแต่ทัวไอครูนไอชื่อจับติไอลูดีกูจะกาจะบุกจะบอลบอมพอดเนื้อขนมระยะปีรอบโรยชดบดี
ดกริทดีต้องจ่อมาออกลกริชกาสำหรับบทไตรสมบตรังไต่ตั้งโดยขลุ่นไอ้เมื่อเงียบบริชกาพระอำนาจพระดักกาเกราวริทดีกรมสนักตรังจะวายไข่ไม่ตอบเกี่ยขึ้นต้องจ่อกรุบกรงริทดีกระดับสุดอำนาจมวยหน้าก็ขังสบายนึ่งจะได้ดึกิดได้หายกาจบุกจบบอลก็ชิปิได้เด็กขลาหานจับกำดาวได้นี่เฮยกู้จิตสถานกาบังการเนี่ยขลาหานขย่มจังเลือกตอบเพื่อการต่อสู้ดำใบสำหรับกิจกรรมโกนสำหรับต้องจอกดับอำนาจถมไอ้เหลวยังปิดบาดตุกตุลนึงเกินนะเป็นอริทดีขย่มทรมติบคลุ้นบำระต้องจอตามกาปินตามด่านเอาไว้ได้จอบหนึ่งอังตงจอกู้เจียตอบสี่เลียงทวายทบตอบสี่เลียงขลาหันแม่นแต่เจ้าลุจีตตงจอขมิ้นกำนัดเวชง่ายขมิ้นกาหยุดดังโดยเฉพาะเกี่ยวกับกรองลุยางกระดับสตริชกาเกี่ยเจตแต่จับรูปโลภกับสำลับดันดามตอบสำบัติบ่อเด็ดดอกตีโกนสำลังปกบ้านลุตรอบสำบัติครูสาชาวอาหายตะตัวบ้านเมสดปีเมินปรำปอนดำหลังไอโยกวีประโมลพดมเชี่ยกำลังติ้งเขาเอากองตัวบังการกองตอบจีดมันกรอนตีมันตอนกรอนตีเนี่ยเพื่อกิจการถมดมมันอาจมีประตีแต่ก็มันไม่ทัดหนึ่งหรือประจังสรุปได้จีดระบงกู้มันดุตะตัวบ้านเนี่ยขลาหันมันเนี่ยประสาจิ้งตะตัวบ้านเมียมวยไซดำหลังสมริกาลูกมิจ้าเนี่ยคลานอับบันเนี่ยเนี่ยลือทาชาวเมืองเตอร์ตลาดมาเวงฟูเกะก็จุบจุมขี้เนี่ยยมินาการไปจิตเยจิงมุกราถาวันเชียนยมมาสู้สกตลูกมิจ้าชาวดับใบพิเศษขี้เยี่ยมเลยจินลูกชั่วโมลีเตียนชั่วโมกราคือมันชิงพร้อมบำราลูกมิจ้าชาวตัวจิกรุทรัพนาเกาะชั่วโมเรียถอยได้ยมสีเฮียนบัดดักนอมเนี่ยคลาฮารอปอนเนี่ยมาโจโจ้เนี่ยระบองชาวดับใบใบประหารชุนลูกจิตย่อมอาจจะตูลกาชรมเชรย์ปีเนี่ยคลาหันเตียงลายนี่คือชีวิตนากิจกาทมนักบ้านสบายเนี่ยต้องออกนี่จึงกุยยืมปีเพี้ยซากนี่เวชไงจ้ะบอมโปรบอมโปรยืนสาวบัญชีกิจสมบทมาถาเลือกกองตอบจึงปีปอให้เนื้อตามเพลิงกิจประมงพร้อมใส่แตงกับผลใบเชราะจังไวพระตรงจัวช่วยบอมโจชิสปอนได้ใจดับระบายดับบอลบาดเจ็บรูปต่อสู้จมูกเด็กกองตอบยืดกรอนแต่ปัดดังคือสื่อแต่เอาแปะกระดานเด็กโกยืดตาเฮยเมื่อเต้าตกจ่อหนึ่งกองตอบสี่เลี้ยงกีอาจปราชีกรุบเปี้ยเตียงออกบ๊อบโปรชับใช้จุดดาวตื้อปุ๊กชับเต้าจมูกบ้องแม่ได้บ๊อบโปรแม่ได้จมูกบ้องได้บ๊อบโปรเนี่ยต้องออกคลีกึศเบื่อตื้อได้ใจดับระบายดับบอลกาเปิดกู้จีเนี่ยคลาหันบูรฐานน้องได้เนี่ยนาก็มีกองตอบรอบมื่นเนี่ยได้เยื่อสำอางเลือกโกดเจ้าขนมครูซาปนังยื่นไม่นังอาโชจึงนึกขนมตอบสมปอดบาดตู่ปนแต่บ่ยื่นขมิ้นกะไลโชจึงตีตัวจียื่นอายกเชียตรงจอกระด้อยตายื่นอายตะตูบ้านเอาไว้คลาตาบ้านพอดพยาเอาไว้คลาตีสไลต์ไตรเตียงนี้กาปิดกู้จองบ้านธนาประไทยนั่งตึกใดตาเนี่ยนาเกี่ยตุกยืนขนมพเนบองเปล่าปัจจิกกู้บันเบิ้ลช่างไงเหมือนมันตอนกำจัดต้องจ่อพองบองสำลังขึ้นกิจการกลายเปลี่ยนจุกใจต่อเฮยเนี่ยฉลาดกึศบันเบิ้ลช่างไงเฮยหนึ่งกรุบจมหน่อยบันจังกระเดียวไหมพวกยืมมันตอนโจลจีสมปอนอะไรตีคือเตรติจูลปีปลัวบองบารีบจำอำนาจทมมวยจูนสไลตรันดับระเบิดบอลเฮยเฮยนี่ก็เชี่ยระบบสำคัญแบบพอดสำหรับสไลตรันดับระไม่ดับบอดได้ดับไล่ระบบวีคือคลางเชียงกองตอบมือใส่เนี่ยบอมโปรลูกคือเชี่ยมน้อยไว้เติมซาลิคัดมหากษัตริย์เนี่ยต้องออกนี่กึศมือสไลตรันเตียงดับระไม่เอาไว้ก็มีได้กำลังตอบเสบียงสเพียวุฒิเอาไว้ได้กี่ขวะ
คือซาลิคัดมหากษัตริย์ได้เตร่ไว้ประหาเจ้ากบฏเบอร์ขมิ้นตีปุกีสำอางไอเตร่ไว้ประหาเจ้ากบฏนุหายสำอางเอาไว้หมดดักนอมเด็กโก้จังปุกีคือขมิ้นมูลหายกรุกรอนตีแต่ขยมตืบแต่จังปีริถิ่นนี่เมาเมียนแต่ขยมตีได้อาโยซาสำงัดมหากษัตริย์จังหมดบ้านก็เมียนในท่าคือเมียนแต่ชาวชาวขยมดิตี เติมอาจปรับสไตล์แต่งดอกประบายทาเทือกกัดดอกเมียนมูลหายหายตอบสมบัติเติมอาจตกทาไว้ประหาตามเปรียริบัญชีบอมโปรเปรียมหาสัตว์ปัจจุบันปฏิเสธสาริขัดไว้ประหาจุนบองแม่น่ะประกาศจะขมิดดีฮ่าฮ่าฮ่าปนใจยื่นอาจทวีสาริขัดมวยจู่เปรียอ่องจังคือคล้ายคล้ายไหมดีคล้ายคล้ายคล้ายเต้าเฮ้ยคือคล้ายคล้าย คือใครใครมีปีคละเมียนประยอยจี้ระบอบปฏิทินก็มันโดนทีมวยมันไตรนานยางชมวยยินสู้ดักนอมกองต่อปีเมื่อเนี่ยมาโจจีสมปอนมันโดนทีปีมันไตรได้จีเจ้าชมวยฮันปู น้องกองต่อปีเมินเนี่ยโจจีสมบูรณ์ตีประมุ่ยมันไตรชมัวเฉินลิวเนื้อจางเมียนมันโดนตีประปีมันไตรจะต้องจริงชมัวชิวเมามันโดนตีประใบมันไตรซานยางชมัวเยียนอีมันโดนตีดอกมันไตรไปชมัวคงยองมันโดนตีดับใบมันโดนซีเลียงชมัวเมาชิง มันโดนตีดาบวนมันไตรเดาไปพิงชั่วกองสันจางมันโดนตีดาประมวยมันไตรเดชางซ่าชั่วสนเจียนเลือดตาในจีเจอสมจุบลุกมาจ่าเยียนโอ้สมจุยมาทีเดียวสิเลียงสมจุบลุกมาจ่าเยียนบ้าบ้าบ้าสมจุยสมเจียนในชาซ่าสมจุบลุกมาจ่าเยียนโอ้สมจุยกองสันจางเดาไปพีสมจุบลุกมาจ่าเยียนโอ้สมจุย ปองที่ปีปองที่ไม่ตีนุกือกระงชิลิวยินสาวกับปุงใต้ประชุมสายตันจังไรไอ้แล้วนี่ปู่ยังโจ้จีสมปอนเต๋อเต๋อก็เต๋อปนใจไปเลี้ยขานมวยบองเพราะเต๋อสลบตามขี้ยงนี่ยี่เต๋อบ่ายโจ้สมปอนบองเพราะเต๋อเพื่อจะไม่สมปอนบ้าบันจังตียังกับโจ้สมปอนนี่ไอ้ปองที่ไม่ไอ้บันดังตี ยินสาคือจิ้มมันใจบนจุ่มนอนหลับใบหนักนองหนักโก้สายตาจังดาวปนใบแต่เคก็ห่างสดตาจีจะไหวแค่หนังเมย์ตอบใครมวยนากรอนบาจึงบอกว่าไอ้ยาเยอะกว่าขวานไปเรื่องนี้ไอ้เยอะกรอนแต่สู้ดองจุ่มดาวพวกเกินดุกตาบินดาได้จินได้จุ่มตอนกรอยสนักมหาหันดุกบอกปรกติประหารจะเอาเมียนติตาเมียนจะทอก็จะทอดุกบอกได้ทีจุ่มเลยดิประหารจะขมิดดิ มันจะคือบ้าไรบ่มันเฟื่องไม่สมบูรณ์ตาดาดาเปิดเตอร์หรือบุกเอาจากฟีเข้มเฟื่องดูเฮ้ยเข้มคลายเรื่องสามยามได้กรอยเปย์ได้โจลขนมกรงบอกเพราะเว้ยจะไม่ปะสมบูรณ์เฮ้ยไม่ปะรองคือบ้องตีเปย์ไอ้จากฟีเข้มเว้ยจะไม่ตัวประมุกบ้านเฮ้ยปนตีเปย์ก็มันจะไปประดับเว้ยยังชับโจกรงเตอร์ปนตีเปย์บ้ายังมีนชันเตะก็มันเตะสาปีชับโจกรงเตอร์ บ้านเนี่ยคลาหันแต่ลายโจดดาวกรองต่อหายยืงกู้แต่ชับโจแต่จุกปุกี้แต่มาดองตึ้งเฮ้ยบอกโปรบอกโปรบอกโปรเย็นบ้าดาเฮ้ยตาบอกทัวร์จุดไม่ปะสปอร์หรืออ้อนตอนที่ไม่เลือกนี่ยืงโจจุกจะไปเพียซ่าคือดำไปกับจัตตะโกต้องคงเรื่องมหาหันระบายยืงมันไม่ดำไปแต่ดำธนะหรือก็มีพระนุ่งเต้เชื่อยกกระไรบอกโปรเชื่อเดายืงโจตะกรอง ยินสาวขยมออกกุนออกลูกเมตตอบแต่งลายหมกโจลสมปอนนั่งไปเพียสาคณีการชุบชุมไงนี่
ือจีปปนโนรงเรื่องในริชกามหาหานยิงคือจีพิบอจากบรมีตัวเชิดเอารู้ย่างก็มันทรอปมีเนี่ยคลาหันชาแบบนี้มาจุบจุ่มขเนียดได้บ่าวตะโกนต้องดังถาปุยยังมาจุบจุ่มขเนียดในตีนี้ประกอบจีบสบัดเจี๊ยบขานปุยยังมีกองทัพชาบ่าวจอมบ่ายลู่ย่างกัดกระบาดต้องจ่อคือจีเรื่องงี้บ่พอดสุดได้ตรังแตงดับเป็นใบมาโชว์ในตีนี้ตักได้แปะกันดาลคือในกล่องจึงบอกยังต่อหายตักได้บันทึกบันทุยในเซซอลยังอายมอดงี้สูลไม่ตอบตั้งหลายขณะเป็นดิบุกเตียงกำลังระบอกย่อมในดับบันนี่นี่ตอบมาจึงเมียนบุญแสนประมือเนี่ยตอบแซ่เมียนประมือเนี่ยบ่าวปรีบจะบุยตอบสี่เลี้ยงตรงชั่วยังชันจีกีดอลตะปีดลองกำลังตอบได้คลังดอลมาลังแต่คลายกี้มันปราชัยตีดเลยตราให้ตราดีใจตรานะครับแผ่นสามพันแมนเนาะเลวเย็นมีตัวจังไรย่อมมีการจ้องนี่ยีบาปุ่ยเยอะบาดจ้องสปอนเด็กเรียตาหายคือตราไตตามมาจ้าสปอนได้ตราไปจีริกรุกสลายสั้นดำใบมีเนี่ยไปจีเติบอายเลือกกองต้องไปผ่าเบอร์เติบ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 เกี่ยชั่วละอ้อละใบครุกกันไหลสำได้ระบอกย่อมคือไอ้ลูกเย็นเพื่อจะมีสมบัติระบอกเนี่ยต่อสู้พวกย่อมสับตาไปเจียระบอกโลกใบพระผู้ขบถตระไห้เรื่องเย็นเย็นชู้เรื่องเย็นเย็นประชุมกันแม่ได้ปั่นสัตว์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 แม่ได้เราปั่นสัตว์แม่ได้เราปั่นสัตว์ไอ้เราปั่นสัตว์เราต่อกันน้อมเราต่อกันน้อมบ้านบ่าวสั้นจะออกลูกเรื่องเรื่องเต่าหอยย่อมดับตามันจะออกลูกไอ้จบสั้นตาปูลูกจีนน่ะอาเลนอับตาหอยเย็นสาวมดตัวยืนเต่าปองเปล่ายืนมาโจนสมบัติไอ้ลูกปอนที่ใบก้มประเฮินลูกปอนส้มลูกปอนตรีกาพองถาลิวไปกวนอีจังฟีนพิงยินมาโจลชิสมปอนลิวไซกวนไซเฮ้ดูจิมันอะไรลูกเต้ลูกไม่ตอบมิ้นเชยพวกลูกมาเต้สวัสดิ์เพียบนักโก้จิตตุนิตีระบอบปู่ยืมมันจำบันเชยเต้เฮ้มาขมิ้นการเชยเต้ส้มเชยจ่ายเชยตะเบงเต้ฮะเนื้อขนมกระดองนี่คือซอสตาจิเนะคลาฮันแต่มันจุบจุ่มขณีดำไปกับเพียสาขมิ้นไหลสำหรับพวกลูกเต้ตาตาส้มเชยตะเบงเฮ้ยจับครุ่นเก้จับครุ่นเก้จับครุ่น